হমা জানিলু, মি বারো তপতী সিংহই নুংশিপি ইমার ফিরালে নুয়া কথা খানিলো আহেসু। আজি বুধবার, 9 তারিখ। সৌগর লগে ডিব্রুগড়ে যানাকা নুকুলেসু। নংসাং অইল মি বরপেটাত আয়া আসু হাতা। আজি সৌগরতা পূজার সাং নাপা অইলারও গরে যানাকা নুকুলেসিতা। এহান সরাইঘাটর ব্রিজহান। বরপেটাত্ত গুয়াহাটি যিতেগা এরে ব্রিজহান লালুয়া যানা লাগে, সরাইঘাটর ব্রিজ বুলিয়া মাত্তারা। এহান লালুয়া আরকু প্রায় 2 ঘন্টা লাগতই যিতেগা। আমি লাই লাই গুয়াহাটি গিয়া আসি। ডিব্রুগড় আয়া ফৌইলাংহা। হাবিহান নিজর নিজর বস্তু লনাকা বুলিয়া বাসিয়া আসি এপেইত। শৌগই চুদিয়েন পিছেদে বাপকরে দেহিয়া হারৌহানে য়ারি দিয়া দিয়া আটিয়া সালসে। আসামর হাবিত্ত নিয়াম চা বাগান ডিব্রুগড় আছেতা। এহান আমার গরর কাদা বারাদে চা বাগান আহান। দুর্গা পূজার সপ্তমীর দিনে আমি আমার গরে ঘট আগ বহিয়ার। এহান আমার ইমাই জবর নিংকরিয়া করিয়া গেছিলিগা কাম আহান। ঔহানে আমি এবাকাও এ নিয়ম এহান করিয়া আসি। আজিকালি শৌগয়ৌ পাংকরিয়া দুর্গার ফটোহান কিতা বহিয়া, হাজিয়া করিরি। এহান সপ্তমীর দিনে হাজানিহান। সপ্তমী, অষ্টমী, নবমী, দশমী, নিক্কা দিন জাত জাত করিয়া তি হাজানি মনেইরি, হাজেইরি। জবর নুঙেই লাগের। ঘটগ বহিয়া, এপের মাঝে এলা আকিয়ানো দিয়ার, হমা দিয়ার, আরতি করিয়ার, তিলইয়া হাবিয়ে, জবর নুঙেই লাগের। এহান জবর হারৌইয়া আমি এবাকাও ইমাই করিয়া গেছেগাহান বুলিয়া করিয়া আসি। আজি এপেতেই লম করলু। ভিডিওহান কিসাদে অসে বাগেয়, হবা পেলে হুরকাং করে লাইক আহান করে দিও। হাবিহান হবায়া থায়ো। বারো দেহা অইতই আরাক ভিডিওহানাত। ধন্যবাদ। নমস্কার।